ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ อัจเฉวะ กิจจะมาตัปปัง โก จัญญา มะระณัง สุเวติ ขอนอบน้อมแด่พระผู้มีพระภาคเจ้า ผู้ไกลจากกิเลสพระองค์นั้นด้วยเสียงเกล้า กราบนมัสการขอโอกาสท่านครูบาอาจารย์พระเถรานุเถระ ขอแสดงความเคารพเพื่อนสหธรรมิกทุกรูป ขอความเจริญในศีลในธรรมจงบังเกิดมีแด่ญาติโยม ที่ได้มาร่วมในการปฏิบัติธรรม ฟังธรรม ทำบุญโดยทั่วกันทุกท่านทุกคนในโอกาสนี้ สาธุ วางมือลง ขออนุโมทนากับพระคุณเจ้าครูบาอาจารย์ ขออนุโมทนากับญาติโยมพี่น้องที่มาทำบุญ ที่มาปฏิบัติธรรม มาร่วมกิจกรรม ถือว่าเป็นบุญนำกัน เป็นบุญที่เฮาได้ร่วมกัน สร้างคุณงามความดีนำกัน ผู้ใดเฮ็ดหยังได้ก็เฮ็ด ผู้ใดมาได้ก็มา มาน้อยมาหลายก็ยังดี สิมายามมื้อเช้า หรือว่าสิมาหมดมื้อ สิมาอยู่หลายมื้อ เฮาก็สามารถเอาประโยชน์ได้ เป็นบุญนำกัน ตามความเหมาะสม ตามความจำเป็นแต่ละคน เพราะว่าแต่ละคนนี่ก็มีความจำเป็นบ่คือกัน อาจจะว่า โอ้ย งานน่ะ เป็นหยังคือบ่มาวัด เป็นหยังคือบ่มาทำบุญ เป็นหยังคือบ่มาปฏิบัติธรรม ผู้บ่มีภาระหยังก็มาได้ ผู้บ่มีอิหยังที่ต้องรับผิดชอบหลาย ก็สามารถมาได้ หรือว่าผู้ที่มีความศรัทธาหลาย คือมันหลายบ่คือกันเด้ บางคนมีภาระหลายมาบ่ได้ หรือว่าศรัทธามันบ่หลายก็ยังมาบ่ได้ แต่ว่าบางคนนี่มีศรัทธาหลาย ภาระก็บ่หลาย ก็ถือโอกาสมาเอาบุญนำ หรือว่ามาซอยครูบาอาจารย์นำ บางคนนี่ศรัทธาหลาย เวลาบ่หลาย แต่ว่าก็พยายามสิมา มาได้จักมื้อก็เอา ได้มาใส่บาตรก็ยังดี ได้มาฟังเทศน์ก็ยังดี อันนี้เฮาก็เลยต้องทำความเข้าใจ หรือว่าต้องเห็นใจกัน เพราะว่าบางเทื่อมันสิให้เป็นไปคือเฮาคิด หรือว่าเป็นไปคือเฮาหวัง บ่ว่าแต่ไผ บ่ว่าสิเป็นวัดวาอาราม หรือว่าญาติโยมทำมาหากิน บางเทื่อเฮาอาจสิแบบอยาก โดยที่บ่ได้ว่าอยากรวยเด้ คืออยากให้มันเป็นอย่างที่คิด เวลาเฮาจัดงาน เวลาเฮามีกิจกรรม อยากให้คนมาหลายๆ อยากให้คนมาปฏิบัติธรรมหลายๆ จั่งซี้ก็ดี คืออยากให้เขาได้บุญ ถามว่ามันดีบ่ มันก็ดี อยากให้เขาได้บุญ แต่ว่าถามว่าเฮาทุกข์บ่ คือบางคนมันอยากให้คนอื่นดี จนเจ้าของเป็นทุกข์ อยากให้คนอื่นดี จนเจ้าของเดือดร้อน ไปมามันก็ดีอยู่ แต่ว่ามันก็สิเมื่อยแหน่เด้ หรือว่ามันสิลำบากแหน่ หรือว่ามันสิถืกเขาเว้าเขาว่าแหน่ มันเป็นเรื่องธรรมดา คนที่บ่มีคนว่านั่น เทื่อก็บ่ค่อยได้เฮ็ดหยังดอก เพราะว่าย้านเขาว่า ย้านเขาเว้า ก็เลยบ่กล้าเฮ็ดหยัง ก็บ่แม่นว่าสิบ่มีคนเว้าเด้ คันบ่เฮ็ดหยังก็มีคนว่าคือกันเด้ ว่าจั่งใด๋ฮู้บ่ ขี้คร้าน ขี้คร้านแฮง เพิ่นว่า เขาเฮ็ดหยังก็บ่เฮ็ดนำเขา เขาไปไสก็บ่ไปนำเขา มีแต่นอน มีแต่กิน ขี้คร้าน ขี้คร้าน ก็สิว่าบ่ไปแล้วสิมีคนว่าบ่ โอ้ย ตั้งแต่นอนอยู่เฮือนเจ้าของแท้ๆ เขาก็ยังเว้าพื้นอยู่ บ่ได้มานอนเฮือนเขาซ้ำ มันเป็นธรรมดาโลก คือบางคนก็เลยแบบว่าบ่สามารถเอาประโยชน์ได้ เพราะว่าหยัง เพราะว่าบ่กล้า เพราะว่าบ่เฮ็ดบ่ทำ แต่ว่าคันผู้ใดสามารถเฮ็ดได้ทำได้ สิ่งเหล่านี้ก็จะเกิดคุณเกิดค่าเกิดประโยชน์ ผู้ใดสิมาก็ซ่าง บ่มาก็ซ่าง เฮาสิมา ถึงเฮาสิบ่ได้มาหลายมื้อ เฮาได้มาใส่บาตรก็ยังดี ถึงเฮาสิบ่ได้มาปฏิบัติธรรม เฮามาฟังเทศน์ก็ยังดี ถึงแม้ว่าเฮาสิบ่ได้อยู่ตลอด เฮามา 2-3 มื้อก็ยังดี คันคนรู้จักเอาดีเนี่ย มันได้ดีหมด คันคนเฮ็ดดีล่ะ บางเทื่อดีอยู่แต่ว่าบ่เอาดี คือบ่ได้ดีอย่างแท้จริง เวลาเฮ็ดหยังไปก็สิจ่มให้เจ้า โอ้ย จะแม่นกูซวยแฮง กูว่าแต่สิได้หลาย กูก็ได้น้อย โอ้ย จะแม่นกูนี่เสียดายแฮง กูว่าสิมาหลายมื้อ กูได้มามื้อเดียว โอ้ย จะแม่นกูบ่ได้คือเพิ่น กูว่าสิมาปฏิบัติธรรมก็บ่ได้มา กูมาใส่แค่บาตร เพิ่นว่า อันมาใส่บาตรนั่นก็ดีพอแฮงแล้ว ได้มาจักมื้อก็ดีพอแฮงแล้ว ได้มาปฏิบัติธรรมก็ดีพอแฮงแล้ว เจ้าของเฮ็ดดีอยู่ แต่ว่าไปตำหนิความดีของตนเอง ไปดูถูกความดีของตนเอง ว่าเจ้าของได้ให้แต่ทาน เจ้าของบ่ได้รักษาศีล หรือว่าบ่ได้ฟังเทศน์ฟังธรรม บ่ได้ปฏิบัติธรรม บางคนก็เลย ทันทีสิได้ บางเทื่อก็เลยน้อยใจในบุญ น้อยใจในความดีของเจ้าของ บางเทื่อไปเฮ็ดนำเพิ่น ทำนำเพิ่นก็บ่ได้คือเพิ่นเด้ บางเทื่อ บ่แม่นว่าบ่มีเงินเฮ็ดเด้ คือใจมันบ่ได้ บางเทื่อเห็นเขาทำบุญ 1,000 เจ้าของทำบุญ 20 บาท บางคนก็มาน้อยใจเจ้าของ โอ้ย กูสิได้บุญนำเพิ่นบ่น้อ กูทำ 20 บาท กูเลยบ่กล้าไปบอกฮอดชื่อ เป็นหยังกูอยากอาย เพิ่นทำเป็นพันแล้วเพิ่นอ่านแล้วอ่านอีก กูทำ 20 บาท กูสิบ่มุดกินแกนหนีบ่ อ่านชื่อกู แม่ใหญ่รวย ทำบุญ 20 บาท มันละบ่สมกัน ชื่อแม่ใหญ่รวย แต่ว่าทำบุญ 20 บาท โอ้ย กูมันสิไปกล้าทำ กูหลอยทำเอาดีกว่า เดี๋ยวเขาสิว่ากูขี้ถี่ พอดีว่า 20 บาทก็เป็นบุญ เฮาพอใจในบุญของเฮา เฮาทำดี แต่ว่าบางเทื่อเฮาอยากอาย หรือว่าเฮาบ่สามารถที่สิกล้าออกแสดง หรือว่าอันใดที่ให้มันแบบ ให้มันเป็นตาได้บุญน่ะนะ บางคนที่ทำดีก็เลยบ่กล้า ไปวัดนำเพิ่น ไปทำบุญใส่บาตร ไปปฏิบัติธรรม เพิ่นว่า ดีเด้ เพิ่นว่า โอ้ย กูบ่กล้าไปดอก เป็นหยัง กูอยากอาย เพิ่นว่า กูบ่กล้าไปดอก เป็นหยังล่ะ กูปฏิบัติบ่ได้ กูบ่อยากไปดอก เป็นหยัง กูอยากอายหมู่ มันมีข้ออ้างสารพัด เอา แม่ใหญ่ดี เจ้าคือบ่ไปวัดล่ะ เจ้าบ่อยากไปทำบุญ บ่อยากไปทำดีบ่ กูไปบ่ได้ กูอยากอาย เพิ่นว่า เป็นหยังล่ะ โอ้ย กูนั่งบ่ได้ กูนั่งบ่ได้ กูแบบปวดขาแฮง เพิ่นว่า ให้กูไปอยู่นำเพิ่น กูสิอยู่จั่งใด กูสิอยู่ได้บ่ เพิ่นว่า บางคนก็ย้านเขาเว้าเขาว่า ไปวัดไปวา บางคนก็บ่เข้าใจ ฉะนั้นเฮาทั้งหลายทำดี ให้เฮาได้ดี เฮามีความสุขในความดี อย่าดูถูกความดีของตนเอง น้อยก็ดี หลายก็ดี แม้แต่ว่าบางเทื่อเฮาบ่ได้เฮ็ดดี แต่ว่าเฮาปล่อยวางได้ก็ยังดีเด้ บ่แม่นว่าบ่เฮ็ดเลยเด้ คือบางอย่างมันอยากเฮ็ดอยู่ แต่ว่ามันเฮ็ดบ่ได้ เฮาก็อนุโมทนาบุญนำเพิ่น ชื่นชมในบุญในความดีของเพิ่น เฮาก็บ่ไปอวดไปอ้างความดีของเฮา บ่ไปดูถูกความดีของคนอื่น ปล่อยวางความรู้สึกที่บ่ดี ในการทำความดีของคนอื่น ปล่อยวางความยึดมั่นถือมั่นในความดี ที่มันเฮ็ดให้เจ้าของแบบหลงก็ดี น้อยใจก็ดี หรือว่าบางเทื่ออวดอ้างความดี สิ่งเหล่านี้ก็เป็นเหตุให้เฮามีความทุกข์คือกันเด้ เพราะว่ามันเป็นหลง ฉะนั้นเฮาทั้งหลายนี่ ให้ดีใจนะ สิมีไผเว้าไผว่าก็แล้วแต่ ไผสิเข้าใจบ่เข้าใจก็แล้วแต่ ไผ สิมาวัดบ่มาวัดก็บ่เป็นหยัง ขอแต่เฮามาเอาบุญ ขอแต่เฮาปฏิบัติ ผู้อยู่บ้านเพิ่นก็ดีคือกัน ดีหยังล่ะ ก็ดีกับพ่อกับแม่เพิ่น ดีกับลูกกับเต้าเพิ่น เพิ่นก็ดีกับผัวกับเมียเพิ่น เฮาก็สาธุ บ่มาวัดซุมนั้นก็ดีอยู่ เขาก็บ่ได้ไปผิดบ้านผ่านเมือง เขาก็บ่ได้ไปแบบเฮ็ดให้คนอื่นเดือดร้อน เขาก็ทำมาหากิน เขาก็ถือว่าเป็นคนหนึ่งที่เป็นคนดีในสังคมอยู่ ถึงเขาจะบ่ได้มาวัด บ่ได้มาปฏิบัติธรรม บางคนถึงเฮาสิว่าเขาบ่ดี เขาก็ว่าเขาดีอยู่เด้ โอ้ย มื้อนี้กินเหล้า มัก สุดยอด มันว่า ดีแฮงเว้ย เพิ่นว่า โอ้ย มีแต่คนซื้อมา มีแต่คนมาหา กินกันอยู่หมดมื้อตั้งแต่เช้าจนฮอดค่ำ โอ้ย สุดยอดแฮง ดีแฮง มื้อนี้ม่วน เมา หัวสักหัวขวม เขาก็ว่าเขาดีอยู่เด้ ซุมหนึ่งเพิ่นว่าเป็นหยังบัดนี้ โอ้ย มื้อนี้กูเล่นไพ่หมดมื้อเว้ย ดีแฮง เพิ่นว่า อันนี้บางเทื่อก็สิไปว่าเขาบ่ดี มันก็สิไปว่าจั่งใดล่ะ มันบ่แม่นเจ้าของ มันเป็นเรื่องของเขา สิไปว่าเขา โอ้ย ซุมนั้นมันมีแต่เล่นการพนัน ไปหาเล่นบั้งไฟ ไปหาเล่นไพ่ เล่นไฮโล อันนี้มันก็มีดีบ่คือกัน เฮาสิว่าเฮาดีกว่าเขา บางอย่างเฮาก็อาจสิบ่ดีก็มีเด้ เขามาทำบุญ เขาทำน้อยก็ยังดี เขาบ่มาทำ เขาทำกับพ่อกับแม่เขา กับพี่กับน้อง หรือว่าเขาบ่มาวัด เขาก็ดีกับบ้านกับเมือง ถึงเขาจะไปเฮ็ดบ่ดี เฮาก็บ่ได้รับผลอีหยังกับเขาปานใดดอก เขาเล่นไพ่เล่นไฮโลเล่นบั้งไฟ เขาก็บ่ได้มายืมเงินเฮาไปเล่น เขาก็บ่ได้มาลักเงินลักทองเฮา ถามว่ามันดีบ่ มันก็บ่ดีดอก เขาก็บ่เดือดร้อนของเขาละบัด เขาก็สิลำบากของเขา เขาก็สิทุกข์ของเขา หรือว่าเขาสิได้สิร่ำสิรวยก็ซ่างเขา บางคนเขาก็เฮ็ดจั่งใดล่ะ มันมักบ่คือกันเนาะ เอ้า อันนี้ก็ทำใจ เพิ่นยังว่าให้เฮานี่ปล่อยวางบุคคลอื่น ถึงเขาสิดีสิชั่ว บางเทื่อก็บ่เกี่ยวข้องกับชีวิตเฮาหลาย แล้วเฮาอย่าไปมองแต่ความชั่วของคนอื่น การที่เฮามาปฏิบัติธรรมนี่ เพิ่นให้มาเบิ่งความชั่วของเจ้าของ ถ้าเฮามาวัดนี่ก็ดีอยู่เด้ ดี บุญ ได้ให้ทาน ได้ใส่บาตร ได้ฟังเทศน์ ได้ปฏิบัติธรรม ได้เจริญสติ เจริญสมาธิ เฮาก็ว่าดีอยู่ แม่ใหญ่บางคนก็จนคุยไปแล้ว โอ้ย กูมันเป็นนักปฏิบัติธรรมเด้ เพิ่นว่า กูเป็นคนบุญ เพิ่นว่า วัดใดกูก็ไปทำบุญบ่เคยขาด เพิ่นว่า กูก็ว่ากูผู้หนึ่งนี่ล่ะ เป็นคนใจดี เป็นคนใจบุญ ครูบาอาจารย์ก็ฮู้จักกูหมด เพิ่นว่า ดี เพิ่นว่า แต่ว่าไปหม่องใดผิดกับหมู่หม่องหั้น ดี ไปหม่องใดก็มีแต่ให้เขาซัง เป็นหยัง หอบกลับมาเฮือน ไปวัดก็บ่ได้เอา ว่าสิทำบุญอย่างเดียวเด้ มาเคิ่งกะต่า เมือเต็มกะต่า บ่ได้ว่าวัดเฮาดอก วัดทางอื่นพุ้น มาแล้วก็ว่ามาทำบุญ แบ่งของบ่ท่อกัน ไปโรงครัวเฮ็ดนั่นแหน่ ก๊อกๆ แก๊กๆ เอาใส่กะต่าเมือซ้ำ พระสิได้ฉันบ่ได้ฉัน กูบ่สนละ เป็นหยัง กูไปให้เฒ่าอยู่เฮือนกินก่อน เพิ่นว่า กูก็มาซอยงานอยู่ เพิ่นว่า อันนี้บางเทื่อสิมาเอาบุญ ก็เลยเป็นเปรตก็มีเด้ ปานนั้นเพิ่นจะว่า โอ้ย ซุมบ่มาวัดนั่น ซุมบ่ดี เพิ่นว่า บางเทื่อเจ้าของมาวัดก็จักส่ำใด ขออภัยเด้อยายเด้อ บ่ได้ว่าซุมอยู่นี่ดอก เอ้ย ซุมมาวัดนำกันผิดกันนี่ เป็นตาอยากอายหมู่อีหลีเด้ กลับเมือฮอดบ้านแล้วไปเว้าอยู่บ้านมัน กูไปวัดแล้ว กูเลย กูคันแข้ว กูเลยซังแม่ใหญ่นั่นแหม จะแม่นเว้าบ่ฮู้จักความ จะแม่นโพโวเพเว ไปอยู่วัดก็เว้าบ่ฮู้เรื่องฮู้ราว ว่าแม่นคนเป็นบ้า แม่ใหญ่นั่นก็ตะกา ว่าแม่นสู้ซก แม่ใหญ่นั่นก็เอาแต่ใจเจ้าของ หมู่เว้าก็บ่ฟังความ ไผบอกก็บ่ได้ ฮ้ายฟึดฮ้ายฟาด ฮ้ายให้ฮอดพระพุ้น แม่ใหญ่นั่นก็ได้ กูไปแล้วกูอยากอาย เที่ยวหน้ากูย้านกูบ่ไปนำอยู่ ที่กูเว้ามานี่นี่ โอ้ย จะแม่นกูเบื่อกูหน่าย เพิ่นว่า อันนี้เพิ่นเว้าได้บัดนี้ แต่ว่าบัดผู้อื่นเว้าเพิ่นมัน เฒ่าแม่ใหญ่นั่นก็คือกัน เพิ่นว่า เขาก็เว้าเพิ่นคือกันนั่นนะ ที่เพิ่นว่าเขาน่ะ เพิ่นก็มักไปจัดการหมู่คือกันเด้ ที่เพิ่นบ่ถูกใจ ที่เพิ่นผิดใจน่ะ เป็นหยัง เพิ่นไปจัดการหมู่บ่ได้ มาปฏิบัติธรรมก็ไปจัดการผู้นั้น ไปจัดการผู้นี้ หม่องนอนก็ไปยากนำเขา หม่องนั่งก็ไปยากนำเขา เจ้าคือบ่มานั่งนำข่อย เพิ่นว่า เจ้าไปนั่งหยังอยู่แก่นั่น เจ้าซังข่อยบ่ เพิ่นว่า เจ้าจะไปนั่งนำแม่ใหญ่นั่นเด้อ เป็นหยัง ข่อยซังลาว เจ้าฮู้อยู่บ่ เจ้า โอ้ย จักว่าใดล่ะ มานำกันก็ผิดกันก็มี อันนี้อย่าให้มันมีจั่งซั้นเด้อ ยายเอ้ย อันนี้อาตมาก็เว้าเล่นซื่อๆดอก ถ้าจะว่าเฮาดี บางเทื่อเฮาก็มีสิ่งบ่ดีอยู่ในโตเฮาคือกัน เพิ่นอยากให้เฮาเนี่ยเบิ่งเจ้าของ ว่าเฮาเนี่ยมันมีหยังบ่ดี คันมันบ่เห็น บางเทื่อมันหลงจั่งซี้ ไปมามันก็เลยบ่สามารถละความชั่วได้ หรือว่าเป็นคนที่สามารถที่สิเปลี่ยนแปลงไปในทางที่ดีได้ เพราะว่ามันบ่เห็นความชั่วเจ้าของ มันหลง มันว่าเจ้าของดี บางเทื่อมันก็บ่ดีปานใด บางเทื่อมันก็บ่ดีก็มี ฉะนั้นเฮาทั้งหลายนี่ มานั่งสมาธิ มาฟังเทศน์นี่ ฟังเทศน์ก็เอามาใส่ใจพิจารณาเบิ่ง ว่าอันใดมันถูก บางเทื่อเฮาก็ต้องทำความเข้าใจ และที่สำคัญคือหยัง ต้องนำไปปฏิบัตินำ พวกเฮาทั้งหลายนี่ฮู้อยู่ดอก อาตมาว่าฟังเทศน์มาบ่ฮู้เท่าใด จนสิเทศน์ได้แทนพระ มันจนสิเทศน์ให้ฮอดพระฟังพู้นแหละ ฟังดูหลาย หม่อม อย่าเฮ็ดจั่งซั้นนะ หม่อม หม่อม ฮ้ายให้ฮอดพระก็มี แม่ออกจำศีลบางวัด เพิ่นบ่ได้คิดว่าเพิ่นเป็นโยมเด้ คิดแต่ว่าเพิ่นอยู่วัดมาดน หม่อมบวชมาใหม่ นี่ข้อยฮ้ายนะ ข้อยบ่อยากฮ้าย เพิ่นว่าเด้ เพิ่นบ่อยากฮ้าย เป็นพระแล้วก็ฮู้จักนั่นนี่แน่ มันสมควรบ่สมควรแน่ เป็นพระก็ได้ เป็นพระจั่งใดคือบ่เฮ็ดจั่งซั้น คือบ่เฮ็ดจั่งซี้ บางเทื่อก็ไปจ่มให้พระ ไปเว้าให้พระ จนพระบางเทื่อก็อิ่มคือกัน ถ้าเจ้าอยากเฮ็ดจั่งซั้น อยากเฮ็ดจั่งซี้ เจ้าก็มาบวชเองให้มันแล้วซะติล่ะ พระโยมบางคนเพิ่นอยากให้พระดี ต้องปฏิบัติจั่งซั้น ต้องปฏิบัติจั่งซี้ ให้เป็นพระที่ดี มันจั่งสิดีจั่งซั้น จั่งดีจั่งซี้ พระก็บ่มีแนวเว้า ก็เลยเว้าสั้นๆว่า คันเจ้าอยากได้ดีถูกใจเจ้า เจ้ามาบวชเอาซะ มาบวชแทนข้อยเดี๋ยว เจ้าอยากได้พระดีส่ำใด เจ้าอยากได้พระประเสริฐส่ำใด เฮ็ดเอา ปฏิบัติเอา มันจั่งสิได้ อันนี้คือสิว่าจั่งใดเนาะยายเนาะ ฉะนั้นเฮาทั้งหลายจั่งต้องมาเบิ่งเจ้าของ ตั้งแต่ความชั่ว อันใดที่มันบ่ดี ให้มันเห็น ให้มันเป็นเครื่องที่เฮาสิต้องขัดเกลา ลดละให้ได้หลายที่สุด บ่แม่นแต่ฮู้ซื่อๆ ฮู้แล้วบ่พิจารณา ฮู้แล้วบ่เห็นโทษ ฮู้แล้วบ่ละ บ่ปล่อย บ่วาง มันก็คือเก่า ฉะนั้นเฮาทั้งหลายจั่งต้องมาสร้างความดี ก็มาเบิ่งความดีนำเจ้าของนำเด้บัดนี้ กูนี่มันดีอีหลีบ่นอ กูนี่มันดีคือกูเว้าบ่นอ มันดีคือเขายกย่อง มันดีคือเขากราบเขาไหว้บ่นอ หรือว่ากูมันทำท่าดีซื่อๆ หรือว่าดีได้อยู่หากบ่ดน บางเทื่อดีก็บ่ถูกเรื่องก็มีเด้ ซุมดีบ่ถูกเรื่องนี่ผิดกันก็มี อาตมาคิดอยากหัวอยู่มื้อวานนี่ โยมโทรมาเล่าให้ฟัง อันบ่ฮู้จักสิเฮ็ดจั่งใดบัด โยมมาทำบุญผิดกัน ก็ทำบุญนำกันนี่ละ เจ้าภาพนำกันนี่ละ เจ้าภาพหนึ่งก็สิเอาจั่งหนึ่ง เจ้าภาพหนึ่งก็สิเอาจั่งหนึ่ง ก็ไปบอกโยมดูแล บอกครูบาอาจารย์ คันโยมซุมนั้นมา พวกโยมสิบ่มา เพิ่นว่า สิให้เจ้าอาวาสว่าจั่งใดล่ะ ฮะ สิว่าจั่งใดล่ะ รังสรรค์เด้บัดนี้ คันแม่ใหญ่นั่นมา พวกข้าน้อยสิบ่มา คันซุมนั้นมา พวกข้าน้อยสิบ่ทำบุญ อีกซุมหนึ่งก็สิเว้าจั่งซั้นคือกันบ่ คันซุมนั้นมา ข้าน้อยก็บ่มาคือกัน สิให้พระว่าจั่งใดล่ะ พระเป็นผู้อยู่กลาง สิให้เข้าข้างใดล่ะ ก็สิเข้าข้างแม่ใหญ่นั่น เข้าข้างซุมนั้น ซุมนั้นก็สิว่าอีก โอ้ย บางทีแล้วเพิ่นฮักแต่ซุมนั้น แต่เฮาเพิ่นบ่สนใจดอก เพิ่นเป็นจั่งใดบุนี่ บ่คือเก่าพู้นแหล้วเพิ่น ที่กี้ก็ดีกับเฮาอยู่ เดี๋ยวนี้มันบ่คือเก่า เห็นซุมนั้นมา เขาทำบุญหลายบ่ หรือว่าแม่ออกงามกว่าเฮาบ่ ก็เลยบ่เว้านำเฮา เลยบ่คือเก่า เพิ่นว่า บางทีละซุมแม่ออกนั่น เขาเห็น เฮ้ย เดี๋ยวเขาสิมาตั๋วเอาก็บ่จักดอก เห็นเขาเว้าดีเว้าม่วน เห็นเขางามๆ อย่าไปหลงคารมเขาเด้ บัดสิใจอ่อน บัดสิไปนำเขาออดหลอดเด้ อย่าเด้ หลวงพี่รังสรรค์เอ๋ย เอ้ย ได้ว่าเด้ อันนี้บางเทื่อก็จักสิเอาใจไผได้ พระก็ได้ เอาใจผู้หนึ่งกับผู้หนึ่งสิเครียด เอาใจผู้หนึ่งผู้หนึ่งก็สิเครียด บ่ได้ผิดเรื่องหยังดอก บางเทื่อก็ได้ ผิดย้อนว่าผู้ใดได้ทำบุญก่อน ผู้ใดทำบุญหลัง คือบ่บอกซุมข้าน้อยนำแหน่ บ่บอกข้าน้อยก่อน ไปบอกหยังซุมนั้นก่อน เพิ่นว่า แค่บอกว่าให้ทำบุญก่อน ก็เครียด อาตมาไปงานหนึ่ง อาตมาก็คิดอยากหัวอยู่ เจ้าภาพอาหารสองสามเจ้า เจ้าอาวาสจักสิให้ผู้ใดจุดเทียนบัดนี้ จักสิให้ผู้ใดจุดธูป จักสิให้ผู้ใดอันนี้ อาตมาว่าเจ้าภาพห้าคน เอาไปโลดแล้ว เทียนคนละดอก สองคนก็สองดอก ธูปอีกสามเล่ม ธูปอีกสามดอก พอดี เจ้าว่า ไอ้เจ้าภาพห้าคนแม่นบ่ ผู้หนึ่งเอาเทียนเล่มหนึ่ง ผู้หนึ่งเอาเทียนเล่มหนึ่ง อีกสามคนก็เอาธูปคนละดอก จุดอยู่ข้างนอกพุ้น เอามาปักคนละเทื่อ ที่มาปักพร้อมกัน เป็นหยัง มันจั่งสิถืกใจเจ้าภาพ บางเทื่อก็เป็นตาสงสารเขาอยู่ดอก เขาก็อยากได้บุญนั่นล่ะ เขาก็ดีอยู่ แต่ว่ากระทำความดีล่ะ มันบ่เข้าใจ หรือว่ามันปล่อยวางบ่ได้ ทำดีด้วยความโลภ ด้วยความอยาก บ่ได้ว่าทำแล้วเจ้าของแบบปล่อยวาง หรือว่าได้บุญมีความสุขแค่นั้น ทำแล้วอยากให้คนอื่นตามใจเจ้าของ ทำแล้วก็อยากรวยก็มี อยากได้ร่ำได้รวย ได้เลข ได้เบอร์ อยากได้ของดิบของดี แล้วซุมที่มาหาของดีในวัดเนี่ย บางเทื่อก็เป็นตาสงสารเด้ เป็นหยัง จักสิมาหาของดีอันใดที่สิให้ร่ำสิรวย ตั้งแต่พระก็ยังบิณฑบาตอาศัยโยมฉันอยู่ จักสิให้พระไปเฮ็ดจั่งใดให้โยมรวย ก็บ่คิดเบิ่งคักๆ เนี่ย ตั้งแต่ซุมื้อเฮาก็ยังใส่บาตรให้เพิ่นกินอยู่ เพิ่นสิไปมีเงินมีทอง มีความรู้ทางธุรกิจกิจการ ที่มีความวิเศษ เพิ่นเสกได้ เพิ่นก็สิเสกศาลาให้มันแล้ว เสกกุฏิ เสกวัดให้มันงดให้มันงาม ในการที่สิเฮ็ดมันได้ มัน อันนี้คือจั่งอยากได้ เพิ่นได้ย้อนหยังล่ะ ย้อนโยมนี่แหล้ว อาหารบิณฑบาต โยมใส่บาตรให้ฉัน เสนาสนะกุฏิศาลาโยมก็มาเฮ็ด แต่ว่าโยมมาทำบุญบัดว่า ขอให้ข้าน้อยรวยแหน่เด้อ เพิ่นว่า ขอให้ข้าน้อยสำเร็จเจริญ ขอให้ได้เป็นนั่นเป็นนี่ ถามว่าดีบ่ ก็ดีอยู่ดอก เพราะว่ามันเป็นกำลังใจ แต่ว่าบางเทื่อมันบ่เข้าใจนี่นะ มาขอแล้วมันบ่ได้ บัดนี้เฮ็ดจั่งใดบัดนี้ สิบ่ซังพระเอาซะบ่ ขอแล้วทำบุญแล้วกลับไป ไปป่วยบ่สบาย เข้าโรงพยาบาล หรือว่าบางเทื่อบางทีมันก็บ่แน่นอน เกิดอุบัติเหตุเภทภัย กลับไปฮอดบ้านแล้ว โอ้ย ซวย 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 อุตส่าห์กูทำบุญมาอย่างดี เบิ่งติล่ะ รถกูชนต้นไม้ เพิ่นว่า กูทำบุญมาอย่างดี เบิ่งติล่ะ กูป่วย กูบ่สบาย กูเข้าโรงพยาบาล เบิ่งติล่ะ กูทำบุญมาอย่างดี ว่าแต่กูสิรวย กูเป็นเงินเสียซ้ำ เพิ่นว่า จักเสียไปไสบุนี่ ว่าสิได้ก็บ่ได้ เพิ่นว่า อันนี้ว่าคนบ่เข้าใจอีหลีเด้ อาตมายังว่าสิมาขอความร่ำรวยกับพระ มาขอความร่ำรวยกับการที่เฮาแบบมาทำบุญนี่ มาเทื่อเฮาต้องเข้าใจ เหตุแห่งบุญนั่นมันเป็นสิ่งที่มีคุณค่า แต่ว่าผลของบุญนั่น เฮาต้องให้มันสมเหตุสมผล ให้มันสมควร ทำบุญ 20 บาท สาธุเด้อ ข้าน้อยถืกรางวัลที่ 1 แหน่เด้อ เพิ่นว่า โอ้ย มันถืกรางวัลที่ 1 ได้ง่ายปานนั้น พระอยู่นี่สิบ่ถืกหมดแล้วบ่ สิบ่อธิษฐานให้เจ้าของก่อนบ่ หลวงพ่อ หลวงพ่อก็สาธุเด้อ รางวัลที่ 1 กูเอาก่อนเด้อ รางวัลที่ 2 ให้โยม ให้ผู้ใดไป รางวัลสองสามส่วนตัว แล้วแต่ผู้ใดสิได้ บ่รางวัลที่ 1 ก่อน สิว่าซั่นบ่ อันนี้เฮาว่า คันเฮาสิมาขอความร่ำความรวยนั่น ให้เฮาคิดใหม่ แม้แต่เฮาสิมาขอให้เจ้าของสุขภาพดีแข็งแรง หรือว่าบ่ให้เป็นโรคเป็นภัยนั่น ก็ให้เฮาคิดใหม่ เพราะว่าหยัง พระก็ป่วยคือกัน บางเทื่อมาขออาตมา โอ้ย ข้าน้อยสุขภาพแข็งแรงเด้อ อย่าให้ข้าน้อยเจ็บ ให้ข้าน้อยป่วย ให้ข้าน้อยอยู่ดีมีแฮง เป็นโรคเป็นภัยก็ให้หาย เพิ่นว่า อาตมาก็ โอ้ย กูมาคือเจ็บคออยู่เนาะ เป่าหัวให้แหน่ข้าน้อย เพิ่นว่า กูมาคือไข้หวัดอยู่เนาะ คันกูเป่าไปนี่ กูสิบ่เอาวัดให้โยมบ่น้อ เป่าหัวให้แหน่ข้าน้อย ข้าน้อยบ่สบาย เพิ่นว่า พระก็จักสิเฮ็ดจั่งใด คันสิบ่เป่าโยมก็กุมให้เป่า ไอไปนำก็เป่าไปนำ เพียง เพิ่นว่า จักสิได้ลาบได้ก้อย หรือสิได้หายป่วยหายไข้ หรือสิได้หวัดนำก็บ่จักล่ะยายเอ้ย อันนี้เฮาทั้งหลายจึงต้องเข้าใจ ว่าเฮามาทำบุญนั่น ถือว่าเฮามาสร้างคุณค่าทางจิตใจ ฉะนั้นเฮาทั้งหลายให้เข้าใจในสิ่งเหล่านี้ เพื่อบ่ให้มันหลง แล้วก็เพื่อบ่ให้มันประมาทในชีวิต ที่เฮาสิสร้างสติสร้างปัญญา เข้าอกเข้าใจในการสิปล่อยสิวาง ก็ขออนุโมทนาเด้อยายเด้อ ทางพระคุณเจ้า เทศน์หลายก็เมื่อยยาย ขอโทษ ก็เลยเอาพอส่ำนี้ล่ะ พอเป็นกำลังใจเนาะ ให้กับมื้อนี้วันคล้ายวันเกิดของพระอาจารย์รังสรรค์นำ วันตั้งวัดนำ เพิ่นก็เลยอยากให้มา เพิ่นว่า อาตมาก็เลย เอ้า มาก็มาเถาะ เป็นกำลังใจ ก็ขอความเจริญงอกงามในศีลในธรรม ในคุณงามความดีจงบังเกิดมีแก่เฮาทั้งหลาย ให้ยิ่งยิ่งขึ้นไป โดยทั่วกันทุกท่านทุกคนด้วยเทอญ